สักหน่อย ก้อนดินขว้างถูกหัว ต๋ามืดมัวไปหมด เกือบจะสลบ เลือดบ่หยดไหลย้อย จิม อะไรนะ เกือบปอสลบ เลือดปอก๊อกเต๋มหน้า เปิ้นตี๋เปิ้นด่า ตึงบ่ว่าอะหยัง กั๋วลุงกับป้าเปิ้นจะปากั๋นจัง บ่อู้หื้อฟัง กั๋วลุงลังเกิดขึ้น ลูกจ้างของลุงเยียะหื้อยุ่งหัวใจ๋ กั๋วลุงละจะไล่ลูกจ้างได้เหียฟื้น ตุ๊กอกตุ๊กใจ๋ ตังในขมขื่น อดทนสะอื้นนะคนเดียว ตั้งใจ๋พากเพียรเฮียนจบ ป.4 เถิงจะบ่มีคนตี้มาแลเหลว และจะเข้าศึกษาบรรพชาโดยเร็ว หื้อได้แน่นเหนียวอย่างเกี่ยวเจื้อกฟัน มีป้อลุงทาเอามาฝากปัน เจ้าอธิก๋านบ้านได้ก่อนนั้น เชิญ และเนาะ มีป้อลุงทาเอามาฝากวัด มาปฏิบัติเคร่งครัดแน่นหนา เป๋นขยมวัดวิปัสสนา ตุ๊ลุงศีลหื้อมาอยู่วัดบ้านได้ พ.ศ. 2517 หื้อได้สำเร็จกระตึงเน็ตบ่ฮ้าย 3 ปี๋ต่อมาบรรพชาบวชได้ ศึกษาใจ๋ใส่เฮียนธรรม ท่านอธิการศีล จิระธรรมโม สิทธิ์พระพุทโธปัตโตอุปถัมภ์ ก่อนจะได้บวชมาผนวดตางธรรม ขออโหสิกรรมกับลุงกับป้า จะได้มาบวชวัดศรีบุญยืน นิมิตผันกลางคืน ตกใจ๋ตื่นบ่จ้า จริง อันแลเนาะ นุ่งขาวห่มขาวจะเข้าบรรพชิต คืนนั้นนิมิตละดวงจิตใสขาว หันใส่หลวงปู่ฝันอยู่ญาติยาว ผมสีเทาขาวสวกไม้เต๊ามาใก้ สอนกรรมฐานภาวนาพุทโธ เดินออกเก๊าโพธิ์ละต้นโตต้นใหญ่ บอกหื้อครูบาวันหน้าละจะได้เป๋นตี้เปิ้งตั้งใจ๋ศรัทธา จะได้เป๋นอาจ๋ารย์กรรมฐานจาวโลก ป๊นความตุ๊กข์โศกมนุษย์โลกโลกา หื้อหมั่นจ๋ำศีลเจริญภาวนา โผดผายศรัทธาอาวอาจาวบ้าน ต้านครูบาเฒ่าต้านเจ้าก็หลับต๋า รุ่งแจ้งเจ๊ามาก็บรรพชาต๋อนนั้น จริง และเนาะ 9 พฤษภา 2519 เดือน 8 ย่างเข้าแก่เฒ่าก็มาหา ขึ้น 11 ค่ำงานล้ำเติงมา วันผัดเวลา 9 โมง 39 วัดศรีบุญยืน ต๋ำบลป่าสัก เจียงแสนฮู้จักมานักอดเอา พระครูหิรัญมาเป๋นกัณฑ์เป๋นเก๊า ต้านเจ้าเป๋นอุปัชฌาย์ พระครูหิรัญเขตคณรักษ์ ต้านมาอวกฟักปฏิบัติฮักษา เจ้าคณะอำเภอได้เสนอเมินมาเป๋นพระอุปัชฌาย์ ต้านได้มาผ่อเฝ้าวัดศรีบุญเรือง จื้อเสียงพระครู ต้านได้อุ้มชูเป๋นครูต๋นเก่า จริง อะไรเนาะ ต๋อนนั้นบรรพชาในศาลาโบสถ์นับรวมกั๋นหมด 32 ต๋น เปิ้นมีป้อแม่มาดูแลกู้คน ตั๋วเองอดทนและอยู่กับลุงกับป้า แม่อยู่ตี้ไหนตังใดก็บ่หันอกตีบใจ๋ตันตั๋วนั้น แต่ว่ากราบขอสุมาป้อลุงแม่ป้า บ่หันแม่แสงลามารดา อย่ามาเงียบเหงาซบเซาตั๋วข้าละเป๋นหน้า ปัดกวาด ล้างถ้วยล้างชามหื้องดงามสดใส ล้างจิตล้างใจ๋หื้อมันได้สะอาด เป๋นกิจของสงฆ์มั่นคงขนาด ชำระล้างบาตร โอ้ หลังจากไปบิณฑบาตมาแล้ว ต้องปัดต้องกวาดต้องล้างบาตรหื้อสะอาดหมดใส